안녕하세요, 뉴아트입니다. 반갑습니다. 상당히 오랜만에 영상으로 인사를 드립니다. 거의 한 3, 4주 한 달 가까이 된 것 같은데, 마지막 영상 올린 지가, 그죠? 일단 저는 현재 여기는 충전소입니다. 충전소고요. 2024년 10월 18일 금요일, 현재 시각 19시 49분입니다. 금요일 심야 야간 근무 영업을 나온 거고요. 그동안 영상 컨텐츠에 대해서 고민이 좀 많았어요. 제가 이제 매출 관련된 노출이나 어떤 뭐 이런 부분들에 이제 그런 부분들에 대해서 좀 지양한다고 말씀을 드렸기 때문에 매출 같은 부분이 이제 영상 컨텐츠에서 빠져버리니까 택시 유튜브라는 거에서 뭐 컨텐츠가 없더라고요. 뭐 뽑아 먹을 만한 컨텐츠가 없다는 거죠. 그렇다고 뭐 택시에 관련해서 제가 뭐 경력이 상당히 오래된 것도 아니고 뭐 경력이라도 오래돼서 뭐 정보나 이런 부분들에 대해서 빠삭한 것도 아니기 때문에 컨텐츠 부분이 상당히 뭐라 해야 되지? 미흡해졌습니다. 그래서 이제 영상을 이제 만들 게 별로 없더라고요, 사실. 택시 관련해서. 그래서 상당히 고민이 좀 많습니다. 라이브 스트리밍 생방송도 빨리빨리 진행을 해서 준비를 해야 되는데, 준비를 해서 진행을 할 수 있게끔 빨리빨리 해야 되는데, 이제 그것도 이제 여의치가 않고, 그러니까 사실 뭐 그거는 어렵진 않아요. 왜냐면 이제 뭐 카메라를 굳이 안 사도 그 부분은 스마트폰 그냥 화질 괜찮은 거 뭐 한 중고로 당근하면은 금방 구하니까 거기에 이제 알뜰폰 유심 하나 꽂아 갖고 스트리밍 진행하면 되는 건데 사실 모르겠어요. 그 부분도 사실 그냥 라이브 스트리밍 생방송만 단순히 진행한다고 해서 뭐 될 것도 아니고 그래서 좀 고민이 좀 많습니다. 오늘따라 충전소가 상당히 붐비네요. 뭐 금요일이기도 하지만 이제 뭐 저랑 같은 지역이신 이제 부천 지역이신 분들은 아시겠지만 이제 이번 달 말에 부천시 개인택시 조합장 및 대의원 선거가 있습니다. 그래서 그런지 제가 지금 여기 충전소를 이제 주 이용 충전소가 메인 충전소가 제가 지금 SK 원미 가스 충전소거든요. 까치올령 옆에 있는 여기에 이제 뭐 선거 사무실 이제 후보자 사무실이 하나 차려져 있다고 합니다. 사실 뭐 전 잘 모르는 분들이 대다수예요. 사실 뭐 그냥 충전소에서 가끔 이제 인사하는 분들은 계시지만 뭐 친한 분들도 안 계시고 그래서 뭐 그리고 딱히 뭐 저는 개인적으로 이런 선거라든지 뭐 이런 어떤 그런 거에 대해서 사실 관심을 크게 두는 편은 아닙니다. 개인적으로. 왜냐면은 제 개인적인 기본적인 제 마인드는 그거예요. 어느 누가 되든 어차피 똑같다 라는 마인드입니다. 그거는 이제 뭐 나라 차원에서 봐도 그렇고 뭐 정치적인 부분도 그렇지만 아무튼 우리나라는 뭐 연맹, 연합, 뭐 조합, 뭐 협회 뭐 이런 것들이 죄다 문제이기 때문에 뭐 거기에서 뭐 한다고 해서 뭐 저는 그렇게 막 동조하고 막 나서서 막 누구를 뭐 뽑지 막 이렇게 고민하는 스타일이 아니기 때문에 사실 뭐 투표할지 안 할지도 모르고 자야죠. 뭐 저희가 활동하는 시간은 사실 뭐 밤이 이 시간대거든요. 주로 집에서 한 5시쯤 뭐 일어나는 건 일찍 일어나지만 활동을 하는 거는 점심 겸 저녁을 좀 일찍 한 5시쯤 먹고 그때부터 이제 좀 뭐 출근 준비도 하고 뭐 활동 준비를 하는 편이라서 뭐 낮 시간엔 주로 잡니다. 아침 오전 시간이랑 퇴근해서 그래서 뭐 투표 시간은 아시겠지만 뭐 9시부터 18시까지이기 때문에 그 시간이면 제가 활동할 시간이 아니라서 싫지 않지만 아마 투표는 못할 것 같은데 일단 뭐 구경도 하고 뭐 괜찮은 것 같아요. 뭐 이런 제가 주로 이용하는 충전소에 선거 사무실이 차려져 있어서 뭐 사람들도 좀 왔다 갔다 하는 거 구경하고 투표가 뭐 선거가 어떤 식으로 조합장이랑 대의원 선거가 어떤 식으로 진행이 되는지도 좀 뭐 볼 수 있고
이런 부분은 나쁘지 않은데 뭐 딱히 관심 없다는 거. 그냥 누가 됐건 그냥 잘 이끌어 줬으면 좋겠어요. 예. 그러니까 뭐 여러가지 문제점들이 있죠. 뭐 서울 지역도 뭐 조합 개인택시 조합 뭐 압수수색 들어갔다 뭐 이런 얘기도 나오고 들리고 있고, 뭐 횡령이다 뭐다 이런 것도 있고, 뭐 차가 뭐지 뭐 G90인가 뭐 이런 뭐 그런 걸 끌고 다닌다. 조합장이었나 뭐 대의원이었나 아무튼 타 지역 개인택시 조합에서 이런 여러가지 막 이런 안 좋은 얘기들이 나오다 보니까 더 사람이 더 거기에 대해서 반감을 갖게 되고 관심이 있다가도 사라지는 거죠. 아무튼 그런 사고들만 터지지 않고 누가 돼서 누가 뽑히든 뭐 잘 이끌어가고 뭐 별탈 없이 임기가 있죠. 조합장이랑 대의원 이게 임기가 있으니까 그 임기 내에 뭐 큰 일 없이 잘 그냥 이끌어줬으면 좋겠습니다. 누가 됐든. 아무튼 뭐 그렇고, 아무튼 부천은 그렇습니다. 이번 달 말에 조합장 및 대의원 선거가 있다는 거. 개인택시 일단은 뭐 오늘 금요일이라 지금 19시 55분인데 20시부터는 이제 슬슬 영업을 또 준비를 해야죠. 그래서 20시부터 영업을 하면 4시 한 8, 9시간 영업을 하면 또 바짝 달려야 되거든요. 8, 9시간. 그러니까 저는 이제 말씀드렸다시피 저는 이제 막 오랜 시간을 영업하진 않습니다. 하루에 뭐 평일 같은 경우에는 한 6시간 반에서 7시간 정도, 그냥 평균 7시간 영업하는 것 같아요. 평일에는. 그리고 주말에는 한 8, 9시간 9시간 정도. 4시 딱 할증은 풀로 채우고 4시 이후에 콜 상황이나 아니면 내 주변에 콜 떨어지는 걸 보고 그때 뭐 한두 콜 더 타든지 하고 뭐 한두 회 더 영업을 하든지 하고 퇴근을 하는 편이라서 주말에도 그렇게 길지 않아요. 뭐 누구는 뭐 새벽 6시까지는 해야 되는 거 아니냐, 뭐 그래도 하루에 한 11시간 12시간은 해야지 뭐 어느 정도 매출이 나오지 않느냐, 뭐 비가맹인데 그거 갖고 되냐라고 하시는 분들도 계시는데, 비가맹도 제가 지금 택시를 2월 중순부터 했는데, 올해 2024년 2월 중순부터 했는데 비가맹으로 지금까지 쭉 영업을 해본 결과 글쎄요, 뭐 내가 납득할 만한 수준의 뭐 콜량 또는 뭐 매출이면 될 것 같아요. 개인적으로 뭐 큰 욕심 부리지 않고 일하기에는 사실 가맹보단 비가맹이 나은 것 같습니다. 훨씬 낫다고 보아요. 그리고 뭐 비가맹이다 보니까 뭐 다른 콜들도 자유롭게 받을 수 있고, 뭐 굳이 카카오 하나에만 얽매여 있지 않으니까 더 괜찮은 것 같아요. 그리고 저는 개인적으로 내년이나 아마 지금 고민을 하고 있는 게, 내년쯤 뭐 약간 뭐 대출을 끼고서라도 할부로 사더라도 차를 바꿔서, 지금 고급 택시 있죠. 이 고급 택시가 말도 많고 탈도 많고 문제도 많고 뭐 제도적으로 좀 탈이 좀 있는 것 같긴 한데 9000번대죠. 부천 넘버로 9000번대 개인택시 9000번대 넘버로 전환을 해서, 고급 택시 전환을 해서 경기도 광역에서 좀 영업을 하고 싶습니다. 개인적으로. 지금도 이제 부천에 고급 택시로 이제 전화를 해서 경기도 부천이 아니라 뭐 경기도 타 지역에서 영업하시는 분들이 계시는데, 제가 봤을 때는 차라리 가맹보다는 그게 조금 더 나은 선택이지 않을까 싶어요. 그리고 개인 택시는 가맹보다는 비가맹으로 영업하는 게 전 개인적으로 나을 것 같다고 생각을 해요. 개인 사업자잖아요. 뭐 프랜차이즈라고 생각하면, 프랜차이즈 가맹 사업이라고 생각을 하면 된다고는 하지만 글쎄요, 이게 아시다시피 이게 조금 다른 느낌이라, 그거랑 이 택시가
일방적인 득점 상황이기 때문에 이제 뭐 타 지역은 모르겠지만 이제 부천, 서울, 수도권 뭐 이런 쪽은 카카오의 일방적인 독점 상황이기 때문에 이게 모르겠어요. 이게 전체가 다 가맹화돼 버리면 혜택이라든지 매출 역시 점점점 줄어들 거란 말이죠. 네. 전 개인적으로 개인 택시에 대한 가맹은 싹 다 뭐 폐지하고 차라리 법인 택시만 가맹을 주고 법인 택시에 부재를 주는 게 낫다고 생각을 해요. 네. 그래야 법인 택시도 가맹이기 때문에 콜도 저 다 잘 받을 거고 가맹 택시 쪽도 어느 정도 또 좀 돌아가지 않을까라고 생각을 합니다. 개인 택시는 부재는 당연히 없어야 되는 거고 개인 택시는. 네. 자, 아무튼 8시입니다. 저 개인적인 생각이기 때문에 그냥 한 개로 듣고 한 개로 흘리시면 될 것 같아요. 일단 오늘 영업을 좀 시작을 해보도록 하겠습니다. 그리고 영상 컨텐츠라든지 이제 택시 유튜브 관련해 갖고는 조금 더 고민을 해보도록 하겠습니다. 네. 라이브 스트리밍 준비는 해야 되고 어차피 어차피 해야 되는 거고 계속 택시 유튜브를 하기 위해서는 라이브 스트리밍도 역시 어차피 해야 되는 거 아니겠습니까? 그래서 적당한 매물 올라오는 게 보이면 적당한 매물 찾아서 좀 구매 좀 해서 세팅해 갖고 방송 라이브 스트리밍 생방송 진행할 수 있도록 한번 준비를 해 볼게요. 조만간. 이것도 계속 지금 몇 달 전부터 이 얘기 계속 하고 있는데 최대한 빨리 준비하도록 하겠습니다. 자, 일단 여러분들도 주말 금요일, 오늘 금요일이죠. 금요일 그리고 주말 잘 보내시고 다음 영상으로 또 인사드리도록 하겠습니다. 지금까지 뉴아트였고요. 많은 시청 부탁드리고 재밌게 봐주셔서 감사합니다. 다음엔 더 좋은 영상으로 인사드릴게요. 감사합니다.